빰빠밤 빠라라란. 자, 근데 이게요, 제가 잘 생각을 해봤는데 요거 있잖아요, 요 원유가 여기서 정제돼서 나오잖아? 혹시 이게 배수구가 좀 작아가지고 하나 가지고 안 나오는 게 아닐까? 공기상태 괜찮아. 정제해서 이거 잠깐만 봐봐. 요거잖아, 요거잖아. 5kg 1초에 5kg잖아요. 근데 얘가 하나가 1초에 얼마씩 나오냐? 얘는 무한대로 나와요, 배출하는 게. 내가 좀 고민을 해봤는데 여기에 혹시 좀 배수구가 좀 모자라지 않을까 해서 배수구를 좀 늘려주려고요. 자, 아니에요. 그때 로드했어. 자, 이거 우선순위 높여. 자, 이제 석유발전기 열심히 돌 겁니다. 자, 보이시죠? 석유발전기 똥물 생산고예요. 근데 똥물 엄청 많이 나와요 여기서. 이 똥물을 사용할 수 있었으면 좋겠어. 이거를 여기다 쓰려고. 이제 폴리머 프레스 요거 사용하는데 쓰려고요. 자, 일단은 우리는 요 똥물을 계속 가공을 해가지고 얻어줄 겁니다. 근데 공기 상태가 많이 안 좋죠? 여기에다가 이산화탄소 제거하나 가야 될 것 같은데? 이산화탄소를 하나 없앨까? 여기로도 이산화탄소 없어지지 않는데. 얘도 이산화탄소 없애고 있고, 여기도 없애야 되나? 이산화탄소 알아서 내려가지 않을까요? 공기 한번 볼까? 개판이다 진짜 공기. 석유로 물 끓일 수 끓일 수 있을까? 글쎄요. 자, 녹조 탈산기 좀 돌려주고, 여기에다가 이산화탄소 제거기를 하나 가야 될 것 같습니다. 아무래도. 자, 이산화탄소 CO2 제거 가죠. 어디로 가지? 배관, 산소. 여기다 하나 갈까요? 여기다가 하나 가집시다. 자, 여기다가 CO2 제거. 자, 이거를 개미굴 같다고요? 자, 여기 찬물을 어디서 갖고 오냐. 여기 물. 요것도 CO2 제거기인가? 얘도 CO2 제거기네. 얘는 일단 꺼주고, 자, 이 깨끗한 물을 여기서 퍼옵니다. 자, 여기서 이렇게 퍼주고, 더러운 물은 이렇게 내려주고, 자, 그리고 전기도 여기 돼있고, 우선순위 8로 해서, 자, 일단 이산화탄소 빨리 빼줄게요. 자, 좋아, 됐어. 자, 원유 좀 캐봐. 원유. 그치, 좋아. 원유 많이 나온다. 좋아, 석유가 나오고 있습니다. 여러분들, 석유발전소는 끝내줍니다. 진짜 이거 효율 장난 아니야. 배터리 차는 거 봐. 진짜 집안 다 돌릴 수 있어, 우리 집안. 이거 하나면은. 근데 여기 지금 이제 막 터질라 그러네. 이거 괜찮겠지? 이 정도로 안 끊어지겠죠? 여기도 됐고, 요거도 지금 되고. 야, 쩔어 진짜. 요거 봐봐, 장난 아니죠? 자, 석유왕. 디아루가님도 어서오시고요. 자, 이거 빨리 일단 요거부터 돌려봐. 석유발전기 요거는 열 피해나. 요건 괜찮아요. 얘는 석유 얘는 그렇게 많이 안 뜨거워요. 뜨겁긴 한데 얘는 괜찮아. 얘가 문제지 이제. 자, 근데 이제 석유가 문제는 이 똥물이 너무 많이 나와서 이 똥물들을 요 밑으로 내려서 증기로 만들어 버려야겠어. 나중에 이거를 계속 단열 타일을 증기로 만들어서 얘를 다시 찬물로, 얘는 다시 깨끗한 물로 만들어주든지 이런 식으로 해야 될 것 같아. 어려워. 얘도 전력 없음. 잠깐, 전기가 계속 끊기는 것 같은데? 전기가 없니? 전기가 없을 리가 없는데? 뭐야, 얘 왜 이래? 전력이 왜 없어? 왜 전력이 없다고 나오지? 배터리를 통해서. 이거 꺼놨구나. 온도 스위치. 자, 이걸로 이렇게 껐다 켰다 할 겁니다. 저는. 됐어. 이렇게 돌려주면 됩니다. 전기. 좋아요. 자, 이산화탄소도 이제 제거해주죠. 용암까지 가게 해서 증발시킬 거예요. 그럴까 지금 고민 중이에요. 스위치 때문에. 그쵸. 자, 일단 여기까지 됐고, 우리의 염소방도 지금 잘 됐고, 좋네요. 예. 일단은 여기 캐기로 했죠. 우리 여기도 이제 증기간헐천이 요거 하나 있잖아. 얘가 지금 온도가 이미 50도예요 여기도 이제 이 물도 이제 좀 여러 군데에서 쏴줄 겁니다. 이제 물을 어디서 쏴줄 건지 한번 고민을 해봅시다. 이 증기간헐천도 써줄 거예요. 석유발전기 위치 좀 옮겨야 될 것 같아요. 이거 지금 옮길 거예요. 얘만 문제가 아니라 다 문제야 지금. 일단은 전기는 가야 되기 때문에 어떻게든 이거 가고는 있거든요. 자, 일단 다시 꺼줘요. 배터리 꽉 찼으니까. 자, 그리고 배터리 하나 더 갈까? 하나 더 가자.
네, 취소하고 여기 배터리 좀 더 가져. 여기다가. 자, 일단 전기, 배터리, 전력 분배기 가지고 여기도 가. 이렇게 해서 4개까지 가죠. 우리 이제 석탄은 최대한 자제합시다. 석탄 사용을. 자, 그리고 여기도 타일 가지고 이 석유 발전기 하나로 전부 다 몰빵할 겁니다. 우리 이제 전기 이제 석탄이 얼마 있냐면요 10톤밖에 없어요. 자, 이제 우리 미래 자원으로 갈 겁니다. 자, 이 석유 하나만 껐다 켰다 해줘도 배터리 차는 거 금방이죠. 이거 보고 있으니까 갑자기 똥마렵네. 아, 똥마렵다고요? 제 얼굴 보니까 똥마려운 거 아님? 자, 일단은 여기다가 전력 분배기 하나 가지고요. 자, 됐어. 여기 됐고, 자, 얘는 이제 되고 있고, 얘도 전기가 왜 전기가 안 들어온다 그러지? 이게 문제네. 얘를 좀 잘 놔보자. 자, 전기. 얘가 또 꺼졌나? 끊겼네. 얘 왜 자꾸 이렇게 되지? 됐다. 켜놔. 이렇게. 자, 켜놓고 들켰다고? 어허, 이거 참. 여기도 이제 다 저걸로 가야겠다. 여기도 망사 타일로 갑시다. 여기 밑에 싹 다 망사로 해서 밑으로 떨어지게 하자. 자, 지금 똥물이 이만큼 있죠? 똥물은 잠깐만, 여기도 식중독균이 있네? 여기 왜 식중독균이 있지? 이거 죽어야 되는 거 아니야 이거? 온도 요게? 뭐 어쨌든 요거야 물이야 뭐 똥물이야 어떻게든 써주면 되니까. 자, 일단 우리는 녹조만 좀 얻어주면 돼요. 녹조가 지금 4,000톤 4,000kg. 자, 일단 여기 전기 연결해줍니다. 자, 고전압전선으로 해서 요렇게. 자, 이 석유 하나로 모든 거를 정벌하겠어 내가. 됐어. 자, 이렇게 좋아요. 자, 이거 좀 캐. 이제 이거 좀 이거 수리해. 이거 수리해서 또 퍼와 이거. 자, 이거 자동 수리 키고요. 이러면 또 원유 또 퍼오겠죠? 원유도 또 만들고. 얘들아 좋아. 아, 이게 석유 또 꺼. 아, 얘를 잠깐만, 얘를 스위치를 요거를 꺼야겠다. 아, 얘를 스위치를 놓으면 안 되는구나. 자, 여기다가 그러면은 스위치를 여기 가면 안 되네. 스위치를 껐다 켰다 하려면은 얘를 껐다 켜줬다 해줄 거거든요. 그럼 스위치를 어디다 놓을까요? 여기다 놔야 돼. 여기다가 액체를 막을 수도 없고. 얘는 껐다 켰다 못하나? 얘는 껐다 켰다도 못하잖아. 잠깐만, 이 온도 스위치도 없어가지고. 얘는 어떻게 껐다 켰다 해줄 수 있나? 여길 끊어버리면 꺼지나? 얘는 항상 돌아가거든요? 그러면은 얘를 꺼야겠네. 얘를 껐다 켰다 해야겠네. 그렇다. 잠깐만요. 얘를 스위치를 여기다 달아줘야 되는구나. 여기다가. 자, 여기다 달아줄게요. 원유간헐천 너무 뜨거워서 사용 가능할까요? 무한 수리하고 있습니다. 수리하고 다시 또 부셔지면 다시 또 냅두고 이렇게 계속 반복하고 있어요. 우선순위 좀 높여봐. 자, 됐다. 다시 또 이제 또 고치면은 또 이제 또 고장나고 좀 있다가 계속 이렇게 반복하고 있어요. 자, 일단 여기 우선순위 여기를 높여줍니다. 여기를 높여주고. 자, 이거 양을 좀 조절해야 돼. 이거 이렇게 막 함부로 쓰면 안 돼. 자, 발전기 또 켜줘요. 계속. 아, 이거 진짜 많이 쓰네 석유. 아, 석유를 진짜 많이 쓴다. 이게 문제가. 이거 하나로도 안 될 것 같은데. 이거 원유 정제를 몇 명이서 가자. 한 명으로 가면 안 되겠다. 한 명으로 안 될 것 같고 여러 명으로 하자. 지금 온도는 지금 약간 높아졌고. 자, 일단 모든 이 전력 시스템은 이쪽으로 다 몰빵하죠. 여기다가 뭐 메탄 발전기라든지 이런 것도, 석탄도 여기로 놔버리자. 이따가 됐어. 이렇게 해서 전선을 좀 다시 가줄게요. 자, 전선을 자, 전선 정리 좀 할게요. 자, 일단은 요거 해서 철거. 자, 철거합니다. 요거 전선 얘네들.
얘네 철거해주고 여기까지 철거해줘. 아 여기 철거하면 안되는구나. 이따가 저쪽도 어차피 가야돼서 여기 전선을 일단 자 여기 전선을 철거합니다. 자 그리고 얘랑 얘도 없애주고 얘 철거 얘 철거해줘요. 자 그 다음에 여기도 좀 전력을 준비해 주겠습니다. 여기다가 액체 펌프. 자 액체 펌프 가지고 전기를 석유가 너무 이게 잘 안 나와 문제가. 자 이렇게 해가지고요. 그 다음에 얘는 안정화가 됐죠. 얘를 이쪽으로 올려. 얘를. 그리고 얘 지워. 얘 지워. 자 그 다음에 잠깐만 전기 요 위가 240 300 얼마 안 쓰죠 전기. 전기를 얘도 안 쓰지. 얘도 안 쓰니까 얘도 안 쓰고. 자 일단은 요 배터리 없애줍니다. 자 요거 없애주고 요거 없애주고 요거 없애줘. 얘도 없애줘. 자 일단 이 배터리 요 전력선 좀 정리 좀 합시다. 자 여기 우선순위 좀 높여봐. 예 얘도 우선순위 높여줘. 자 이러면 일단 전기가 이쪽은 나가고 이쪽 전기 다 해봐야 지금 얼마 안 쓰거든요. 이쪽 전기 1000 여기까지 딱 쓰면 딱일 것 같은데. 여기 전기 좀 봐봐. 지워봐. 지워주고. 자 차가운데 몰빵하자고요. 예, 엄연용님 어서오세요. 자 일단 전력실 가고 있습니다. 전력실. 자 그리고 아이고 얘 지금 아직 들 찼죠? 얘도 발전 대기 중. 얘도 배관 막 전력 없음. 지금 기다려야 돼. 이거 좀 더 해야 되고. 얘는 안 돌리니 아직? 얘 아직 안 돌아가니? 돌아가죠. 자 이것 또한 2개 놔야겠는데 이거 정유기를 하나 더 가자. 안되겠다 이거 정유기를 하나 더 갑시다. 자 얘를 잠깐만 정유기가 이게 있긴 있는데 정유기가 좀 모자란 것 같아요. 자 얘를 정유기도 하나 더 가죠. 많이 모자라 우리 지금. 열로 이렇게 해서 아니야 정유기 여기 해서 자 어떻게든 이 전기를 좀 해보겠습니다. 전선 여기 가지고. 야 이러면은 여기 전기 너무 많이 쓰는데 지금 전기 요거를 좀 전기 아껴 쓰는 방법이 없나? 정유기만 지금 800, 1000을 쓰기 때문에 정유기 쪽 전기를 또 따로 가야겠네요. 아 이 2달의 공백이 너무 커요. 아 그쵸 크죠. 자 일단 여기 전기 없음. 여기 일단 끊어줘야 되고 여기 다시 만들어줘야 되고 여기 좀 다 끊어볼게요. 자 이쪽 전기 전선 다 끊어봅시다. 자 이쪽 전선 다 끊어봐요. 자 그리고 요것도 없애줘. 자 쳇바퀴 없애주고. 보는데도 머리가 아파지네요. 아 괜찮아 이거 다 정리할 겁니다. 지금 다 내 머릿속에 있어. 전력을 지금 잘 넣어야 돼. 얘를 일단 얘는 아직 안 찼죠. 전기가 빨리 차야 되는데. 야, 전기 좀 돌려봐 얘들아. 아 이게 전력이 없어서 안 돌아가는구나. 자 그러면은 일단은 굵은 전선으로 전기를 좀 돌려줘야 되나? 얘네는 자체 전력으로 가야 될 것 같은데. 그러면 얘네만이라도 자체 전력을 석탄을 2개 돌릴까? 석탄 2개만 돌리면 돼서 전기가 안 나오죠? 여기 잠깐만 이걸 어떡하지? 쳇바퀴라도 일단 갈까? 먼저 쳇바퀴 가죠. 자 먼저 전기. 자 먼저 쳇바퀴 갑니다. 왜냐면 기본적인 전기는 이제 발전을 해야 되기 때문에 하나 둘 셋 4개 갑니다. 자 가가지고 전선을 굵은 전선을 좀 연결을 해요. 자 이거 우선순위 높입니다. 먼저 올려줘. 먼저 이걸 좀 돌리자.
자, 그리고 액체, 단열 액체관, 심석으로 일로 넣어주고, 자, 그리고 화성암으로 일로 빼주자. 일로 이렇게 해서 배수구 3개 됐어. 여기 우선순위 높여줍니다. 여기 7 됐어. 일단은 요거부터 빨리 지어. 그치, 요거 돌려줘. 얘부터 먼저 좀 가자. 얘는 9, 얘도 9. 얘도 빨리 돌려줘. 자, 야, 여기 진짜 여기 이산화탄소 이렇게 없애는데도 이산화탄소가 안 빠지네. 와, 이 녹조를 이거를 비활성화해. 비활성화하고 녹조를, 저 산소를 여기로 가. 녹조 탈산기 여기로 가지고, 자, 이산화탄소 지금 여기 몇입니까? 500? 이거 하나로 안 될 수도 있겠는데? 이산화탄소 제거기. 이산화탄소 제거기 하나 더 가야 되나? 아, 이거 개판이다 진짜. 잠깐만요. 여기 너무 개판이라서. 저기 빨리 지어주고, 이거 일단 켜줘봐. 됐어. 전기가 지금 안 들어오죠, 이걸로. 얘를 빨리 써야 되는데 자원 부족. 됐다. 원유 발전 된다. 자, 이것도 우선순위 9. 여기 빨리 가줘요. 자, 여기도 우선순위 9. 됐어. 빨리 가줘. 빨리 원유를 빨리 만들어줘야 돼. 지금 원유 많이 없죠, 지금도. 얘도 한번 수리 비활성화, 자동 수리. 이제 자, 됐고. 원유를 진짜 많이 짜줘야 되네. 이게 오일에 사는 애들 키워야 이산화탄소가 좀 나아질 듯요. 저길 가야 되나? 일단 원유 발전 돌리고 있습니다. 일단 자, 일단 이거 하나로 이 수많은 전기를 지금 다 커버하고 있죠. 이거 하나로만 전기 다 이쪽으로 놔버리자. 그 석탄 발전기도 여기다 놓을까? 그냥 석탄 발전기 2개도 여기다 놓읍시다. 그냥. 자, 여기다가 석탄 발전기도 2개 놓을게요. 고전 앞전선 이렇게. 좋아. 석탄 발전기도 나. 가스 발전보다 열도 안 나고 효율이 좋네. 효율은 엄청 좋은데요, 이거 만드는 게 되게 빡세요. 이거 그래가지고 요게 전기를 엄청 먹거든. 이거 우선순위를 일단 좀 높이겠습니다. 자, 높여주고, 그리고 장식도 좀 가줘. 자, 계속 돌려줘야 되고. 지금 이산화탄소가 좀 없어지고 있는 것 같아요. 그래도 보면은 좀 떨어지긴 하죠, 이산화탄소 사용률. 이거 CO2 제거기가 거의 풀로 돌아가는 거 보니까 이것도 하나 더 필요한 것 같아. 자, 산소에서 CO2 제거기 하나 더 갑니다. 여기로 해서 하나. 여기로 안 되겠다. 이거 과부하 피해 입어? 이거 뭔데? 뭐가 과부하 피해야? 뭐가 과부하 피해지? 금화말감으로 넣었는데? 자, 일단 CO2 제거기 하나 갑시다. 저 하나에 얼마 먹어요? 엄청 있어요. 엄청 먹어요. 제목 밑에 사람 밑에 33명인데 눈 모양은 아이디 없이 본 사람인가? 아니요, 전부 다 포함해서일걸요 아마? 자, 이것도 금화말감으로 전력 좀 가주고. 여기 전기가 너무 많이 먹는데 이거? 잠깐만, 여기 전력 피해 있겠는데 이거? 그치, 수리 작업 할당됨. 이거 전력을 좀 나눠줍시다. 잠깐만요. 얘를 이 전기는 얘 한계 전류가 1000이야. 이게 너무 많아. 얘만 전기 따로 돌리고 얘네 따로 돌리고 해야 돼, 내 생각에. 그러면은 전기를요, 잠깐만, 일단 여기도 전기 가야 되지. 여기도 전기 다 끊겼지. 일단 요 2개를 일단 전기 좀 잘라봐. 전선을 좀 자르고. 자, 전선을 좀 자르고요, 여기 자르고, 그리고 여기도 잘라.
잘라서 요건 취소하고. 자, 그리고 여기도 전선을 좀 잘라요. 자, 여기도 좀 자릅시다. 잘라서 여기도 잘라봐. 자, 자르고 얘네만 하나를 전력을 가야 돼요. 지금 얘네만, 얘네 하나만. 자, 그리고 여기도 전기를 좀 잘라. 여기도 잘라봐. 자, 젠장. 예, 민기님 어서 오세요. 아니요. 33분 보고 계십니다, 지금. 예. 49,000이, 41,000이라니. 자, 재개해봐. 아, 이 암드 엔딩 이거. 기다려봐. 아, 이거 어떡하냐? 아, 머리 아파. 잠깐만, 이거. 일단 석탄 발전은 가고, 전선을 좀, 자, 나눠서 가보죠. 자, 일단 석탄 발전부터 가. 일단은, 자. 일단 석탄 발전부터. 자, 여기 전기, 석탄 발전 2개. 일단 석탄을 쓸 수밖에 없어요. 전혀 안 쓰는 건 불가능한 것 같아. 자, 이렇게 해서 우선순위 일단 여기부터 높여주고. 자, 여기부터 높여줘. 자, 방종이 아니라 지금 튕겼어요. 자, 액체 유입 없음. 이거 액체 언제 올라와? 이것도 빨리 만들어, 얘들아. 우선순위. 자, 여기 일단 어떻게든 석탄을 좀 돌려봅시다. 이거를 요거를 자 돌려주고, 그리고 얘도 석탄 해주고. 전기 좀 잘 한번 정리해볼게요. 자, 일단 여기같이 전기가 끊어졌죠. 여기 전기를, 자, 지금 전기가 몇 개 쓰고 있냐, 여기 전기는 여기서만 쓰라 그러고, 일단은 요 두 번째 전기가 문제인데, 요 전기는 지금 제 생각에 요 전기가 어디서 올라오는 거야? 여기서 다 가는 거네? 여기서? 그러면 이 전기를 끊어줘봐. 전기를, 두 번째 전기는 요쪽으로 갑시다. 자, 두 번째 전기는 전선 연결해서 여기로 가버립시다. 자, 여기로 이렇게 가지고, 여기 전기는 다 끊어줘요. 자, 여기는 끊어줍시다. 여기부터 여기까지 끊어줘요. 자, 여기도 끊어줍시다. 자, 됐어. 그리고 여기 전기가 제일 시급한데, 여기 전기를, 여긴 전기를 이렇게 가요. 자, 얘를 이쪽으로 이렇게 가지고. 자, 그리고 제전기도 따로 가고. 이렇게 가지고. 자, 우선순위 좀 일단 높여봐. 여기 우선순위 8, 7, 여기도 7. 자, 7. 자, 석탄도 가지고. 됐어. 일단 전기 가고, CO2는 일단 조금 있다가. 자, 됐어. 이제 연유 2개로 돌리니까 아마 되겠지? 과부하 피해? 과부하 피해는 저거죠? 전기 과부하죠? 과부하 피해가 있으니까 얘도 끊어줘. 얘도 끊어주고. 아, 잠깐만. 일단 전기부터 빨리 가봐, 얘들아. 자, 전선부터 일단 갑시다. 전선. 자, 한 전선에 2개 연결하면 데미지 과부하 입어요. 요것도 끊어줄 겁니다. 자, 일단 그 다음은 전기를, 자, 이쪽이 지금 끊어졌죠. 여기 지금 끊어졌죠. 여기서 내려가는 게 200, 200. 이거 한 1000 정도 쓰거든요. 얘를 지금 여기로 연결하면 될 것 같아. 얘를. 자, 일단 요거 브릿지 없애주고, 브릿지 철거하고, 그 다음에 전기를, 요쪽 전기를 여기로, 자, 여기로 이렇게 가지고요. 그리고 마지막 2개가 있죠. 이게 하나, 2개인데, 방을 하나를 더 가야겠네. 얘를 어쩔 수 없이. 얘는 이쪽으로 갑니다. 자, 이렇게 가지고. 그리고 그러면 여기 전기가, 여기 지금 끊어줘. 여기 끊어주고. 자, 끊어주고 이렇게 내려서 여기로 이렇게. 자, 그 다음에 여기 이렇게 가지고 얘를 끊어야겠다. 자, 됐어. 자, 우선순위 좀 높여요. 여기도. 자, 9로.
자, 전선공사부터. 자, 그 다음에 여기도 이쪽으로. 자, 그래서 이것도 우선순위 9로. 자, 요렇게 일단 전기 일단 이렇게 갑니다. 빨리 가죠. 이러면 일단 전기 다 되겠다. 자, 얘도 돌려주고 얘도 돌려주고 액체 펌프 올라가야 되고 이제 얘도 일단 한번 수리해야죠. 얘도 한번 수리할 때 됐죠. 얘도 수리 한번 켜주고 됐어. 얘는 하루에 한 번씩 수리하면 돼. 자, 전기 빨리 나와봐. 여기 우선순위 좀 높여봐. 자, 여기 높이고 전기 이쪽은 지금 괜찮고 여기 전기는 이제 나중에 빼줘야겠다. 여기도 전기 너무 많이 먹어서 여기 일단 꺼주고 여기 꺼줬고 여기도 됐고요. 여기만 이제 안정화 시키면 되겠는데 여기 지금 안정화 된 것 같은데 여기 전력 부족이야. 전기는 일단 들어와요. 자, 녹조 들어오고 여기도 되고 됐어 됐어 됐어. 일단 펌프 꺼줘요. 자, 일단 석유 쌓일 때까지 일단 전기 여기 있는 걸로 써주고 자, 석탄 발전기는 긴급시에 돌려주고요. 자, 뭐하고 계신 건가요? 아, 지금 요거 발전하는 거 다 전기 시스템 다 전력망 구축 다시 하고 있어요. 여기는 왜 전기가 없다고 나오지? 이상하네. 전력망 포화로 나오네. 여기도 전력망 포화, 전력망 부족. 여기는 아, 전력망 포화라서 전기가 남는다는 소리지 이거는. 자, 이건 남는다는 소리예요. 이거는 전기가 괜찮다는 소리야. 이 색깔은, 이 색깔 괜찮아요. 자, 옆에 과열 피해 받는다고? 어디? 여기 끝에 말하는 건가? 요거는 과열 피해 계속 수리해줘야 돼요. 자, 이건 비활성화 해주고. 자, 일단 이산화탄소 좀 더 없애줄 준비하기 전에 요거나 많이 모아요. 일단 원유나 많이 모읍시다. 자, 정제기 옆에 여기. 아, 여기도 과열 피해 받아? 온도가 높나요? 여기. 자, 그쵸. 허용된 전류보다 많다는, 여기 쓰는 게 더 많다는, 아, 쓰는 것보다 사용되는 게 뭐라 그래야 돼? 나가는 게 더 많다는 거죠. 사용되는 것보다. 예, 더 흐르고 있다는 소리지. 여기 쓰는 게 내가 더 적다는 소리죠. 근데 여기는 포화가 될 수가 없는데. 여기 전기 꽤 많이 쓰는데. 희한하네. 얘도 그러면 여기로 연결해주면 되나? 아니야, 일단 여기 좀 있다. 자, 이제 하나씩 이제 정리해줄 겁니다. 여기만 이제 다 가면은. 자, 그리고 여기 배관 있죠, 요거. 여기도 이제 써주겠습니다, 요거. 자, 얘도 써주고. 자, 전선이 과열되고 있다는 거라고. 보아. 그 괜찮아요. 이 주황 색깔에서는 끊어지진 않아. 주황색은 괜찮아. 주황색 안 끊어져 그래도. 자, 얘를 사실 제대로 하려면 요것만 써야 되는구나. 얘도 전기 좀 많이 쓰고 있고 얘는 근데 전기 쓸 데가 별로 없는데 얘 같은 경우에는 다 따져봐도 봐봐, 이게 포화가 안 되잖아. 봐봐, 보세요. 전기를 1000 나가는데 240하고 요거밖에 안 써. 240하고 요 120밖에 안 써. 360밖에 안 써요. 괜찮아. 예, 이게 지금 전기가 많다는 소리야, 이 말은. 지금 쓰는 것보다. 자, 일단 요거 이제 이게 배터리가 좀 빠지면은 이때 이걸 켜줘요. 자, 이렇게. 그럼 또 이제 또 이게 차겠죠? 자, 이제 여기 있는 얘네 요거는 다 없애줘. 요거 없애주고 석탄 발전기는 비상시에만 돌게, 10에서만 돌게 하자. 자, 10에서만. 아니 이게 한 30에서 돌게 하자. 30에서. 얘도 한 30에서 돌게. 됐어. 이러면은 일단 여기 전기는 될 거고, 스트레스 관리 어느 정도 되고 있고, 원유 생산도 어느 정도 되고 있습니다. 야, 이거 꺼야 돼. 이거 왜 켜놨어? 이거 비활성화예요. 자, 이게 켜져 있었네. 폴리머 프레스는 일단 없애주죠. 이거 얘 없애주겠습니다. 얘도 전기도 많이 먹고 지금 쓰는 것도 좀 까다로워서 폴리머 프레스는 이따가 나중에 쓸게요. 자리 옮겨가지고. 자, 그리고 얘 이제 또 수리해줘야 되고. 자, 됐어. 일단 이 오염된 물 아직 괜찮고요. 여기가 이제 물이 터지겠네. 여기 물 괜찮네요. 어차피 다 일로 빠져버릴 테니까
여기 물은 무시합시다. 예, 무시해도 되겠다. 아 이거 얘는 상관없어요. 얘는 신경 안 써도 됩니다 원래. 얘는 저 뭐야 저거 만들라고 해놓은 건데. 자 원유가 일단 전기를 다 커버가 되죠? 우리 집에 있는 전기 다 커버가 됩니다. 일단 그 다음으로 가져야 될 게 여기 액체 펌프 가겠습니다. 요거 자 폴리머 프레스는 뭐예요? 플라스틱 만드는 기계입니다. 열이 엄청 많이 나요. 자 그 다음에 액체관도 지금 여러 군데 쓰고 있잖아요. 우리가 이거를 좀 나눠서 가줄게요. 여기까지만 이제 그 위에서 여길 쓰게 하고 밑에는 관을 여기로 가자고. 밑에 있는 관은 얘로 쓰자고. 자 그래서 액체관도 2개로 가줄게요. 자 액체관은 여기서 연결해서 일로 떨궈줍시다. 자 이쪽으로 떨궈서 여기로 가서 얘가 이제 밑에 쪽을 다 쓰게, 얘는 위에만 쓰게 하고 요렇게 합니다. 자 그리고 취소하고, 그리고 여길 끊어줘요. 여기 액체관 요만큼 끊어줍니다. 자 우선순위를 높여주죠. 이제 액체관 됐어. 이거 빨리 지어봐 얘들아. 이것도 빨리 짓게 합시다. 자 원유 지금 잘 돌고 있죠? 원유 많이 만들었어요. 자 지금 원유 발전 계속 돌아가고 있고, 이거 다시 또 꺼줘요. 전기 아낍시다 이런 식으로. 자 얘도 꺼줘. 이렇게 꽉 차면은 꺼주고, 꽉 차면 이제 덜 차면 이제 다시 켜주고. 자 이제 이산화탄소 제거 하나 더 가야 될 것 같아요. 자 요것도 준비해 주겠습니다. 이산화탄소 제거기를 딴 데다 아예 따로 가자. 이거 준비를 아예 해서, 여기가 이산화탄소 더럽게 많이 나거든. 보면은 여기 지금 막 녹조 탈산기에 뭐 많이 나니까 이산화탄소는 따로 빼줄 수 있도록 합시다. 기다렸다가 여기 지금 이산화탄소 꽉 찼어. 난리 났어 지금. 여기 이거를 하나로는 안 될 것 같고, 자, 산소 CO2 제거기 여기 하나 갑시다 일단. 자 전기 여기 하나 가지고, 이거 메탄 발전기도 지금 안 써요. 지워주고, 그리고 이산화탄소 5일지대로. 자 지금 공기 엄청 더럽죠. 난리 났어 지금. 자 일단 액체관 가교 하나 가가지고, 자 그 다음에 여기 가지고 빠지는 거는 그냥 여기로 그냥 빼버릴게요. 어차피 똥물 빠져도 되더라 보니까. 자 이렇게 똥물 열로 아니야 일단 기다려. 일단 그냥 이렇게 빼 일단은. 자 8순위로 얘도 8순위 좋아요. 와 지금 엄청 바쁘죠. 여기도 가져야 되고, 요거 다 했나? 요거 아직 안 됐죠. 덜 됐죠. 액체 배출 가져야 되고. 액체관 준비 다 됐나요? 여기 아직 안 됐죠. 여기가 액체관, 여기로 이렇게 가야 되는데 여기 아직 안 됐고. 액체관 이거 개판인데 요거. 여기로도 가고 여기로도 가고. 야 액체관도 한번 싹 정리해줘야겠다. 나중에 배관을 한 번에 싹 정리해줄게요. 전기선부터 일단 좀 신경쓰고. 전기선도 지금 개판이죠. 지금 보면은. 자 얘도 신경 써줘야 되고. 할 게 많아요 지금. 자 일단 스트레스 많이 받네. 스트레스 일단 많이 받는 거는 일단 요 두드려 패는 걸로 일단 해결해 봅시다. 어떻게든. 자 활성화해주고. 스트레스는 어쩔 수 없을 것 같아. 좀 걸릴 것 같아요. 산소도 좀 가지고. 자 일단 녹조가 몇 개입니까 우리? 녹조가 2900. 녹조도 이제 얼마 없죠? 자 이산화탄소기 4개 가면 웬만한 이산화탄소 전부 사라지던데. 얘 여기 근데 3개 돌리고 있어요 저는. 얘까지 돌리고 있는데, 얘는 이미 이산화탄소가, 여기는 이산화탄소 꽉 찼죠. 꽉 찼는데 이러네. 산소가 많이 없나? 산소를 이제 좀 가야 될 것 같아요. 얘도 이제 돌려줍시다. 여기도. 자, 지금 온도 여기 몇 도니? 온도 많이 차가워졌죠? 자 이제 이거 돌립니다. 활성화 얘도 켜주고. 자 활성화 다 켜줍시다. 자 수소 발전기도 돌려주고. 됐어. 원유 발전기 있는 방 오른쪽 벽에서 이상한 거 자꾸 뜨는데요. 오른쪽 벽에서
요거요? 원유 발전기 방 옆에? 요거 일단 기다려 볼게요. 얘는 일단 좀 걸릴 것 같아, 시간이. 아, 일단 요거 다시 원유 돌려주고요. 자, 이거 돌려줘봐. 얘는 항상 돌려야겠다, 그냥. 잠깐만, 이거. 아, 지금 요거 돌릴 전기가 없는데? 얘들아, 이거 좀 돌려봐. 너 와봐. 자원 부족. 빨리 돌려줘. 석탄 발전기. 얘 항상 돌려야 되는구나. 얘들아, 석탄 좀 넣어봐, 석탄. 폐허 가열되었습니다. 얘는 괜찮고. 얘들아, 석탄 좀 돌려. 그치, 석탄 넣었지. 이제 돌아가야 돼. 됐죠? 돌아가면은 원유가 좀 돌면은 이제 전기가 돌겠죠? 얘도 발전 대기. 원유 빨리 들어와라. 됐다. 된다. 되죠? 됐어. 자, 됐어. 아니, 왜 액체 펌프로 들어가는 양을 좀 조절해도 되겠다. 저거는. 그렇게 한번 해봅시다. 자, 일단 요거 빠집니다. 요거 빠지고 여기도 빠지고. 자, 됐어. 좋아. 물도 나간다. 이제 물도 왔고, 얘는 지금 잘 돌아가죠? 지금 잘 돌아가고 있고, 여기다가 펌프 하나 놔두면 될 것 같다. 좋겠네. 펌프 하나 놓으면 될 것 같고, 얘도 이제 이산화탄소 빠질라 그러고 있고요. 야, 이산화탄소 빠지는데도 한참 걸리겠다 이거. 산소도 이제 좀 더 가야 되고, 산소는 여기서도 가고 있죠. 산소방을 하나 갈까? 어디다가? 여기 전해주로 좀 갈까요? 여기도? 지금 배관이 어떻게 돼있지? 여기로 돼있지. 여기도 전해조 2개만 갑시다. 자, 여기도 하나, 둘. 자, 이렇게 해서 전기 이어주고. 자, 여기 근데 전해조를 가도 여기는 산소가 지금 많아서 여기는 소용이 없을 텐데. 여기다 가지 말고 전해조를, 자, 산소에서 여기 요런 데다 가야겠다. 여기다 전해조를 요쪽에 하나 가봅시다. 자, 여기다가 하나, 둘 한번 가볼게요. 산소방 가는 것보다 그냥 놓는 게 효율적이던데. 일단 놔봅시다. 자, 그리고 배관 물 가지고, 자, 우선순위 높여줍니다. 자, 원유 지금 원유 얼마나 들어가니? 단열 액체관 원유 158도짜리 됐어. 아, 일단 원유가 이제 많이 나오네요. 됐죠? 원유도 이제 꽤 나오고, 이거도 꽤 이제 조절이 되고 있습니다. 좋아. 자, 잘 되고 있네. 되고 있고, 석탄도 되고 있고, 전기만 안 끊어진다 계속 확인해보고. 자, 전기는 꽤 잘 돌리고 있네요. 이런 것도 없애주자. 이런 거 다 더러우니까. 자, 전기를, 내 생각에 저쪽으로도 전기방을 하나 갔으면 딱 좋을 것 같긴 한데, 천천히 합시다. 자, 일단 전력은 좀 괜찮아졌고요. 석탄이 이제 6톤밖에 없어요. 석탄 좀 캐줘야 되고, 그리고 녹조도 좀 캐줘야 됩니다. 이제 석탄하고 녹조야 뭐 요런거 캐주면 된다 쳐도, 석탄은 어디서 캐줘야 되지? 석탄이 마지막 남은 게 요게 다일 텐데 아마. 요게 지금 석탄 다거든요. 요거 먼저 좀 캐줍시다. 자, 요거를 석탄을 좀 캐주죠, 얘들. 자, 요것도 돌려주고 됐어. 자, 맞아요. 펌프가 전기를 많이 먹어. 그래서 그냥 이렇게 그냥 전해줘 가는 게 나을 때도 많아요. 이래서 좀 뿜어보죠. 얘를 좀 밀어보죠. 여기 있는 이산화탄소. 얘가 이산화탄소가 너무 많이 나. 사실 요 밑에다가 뭘 가면 안 돼. 내가 이 옆에다 가야 돼. 이 옆에다 가는 게 제일 꿀인데, 이 옆에다 가면은 지금 뭐 온도 관리도 그렇고 좀 어려워가지고 여기를 안 가고 있습니다. 여기 사실 요 석유 발전기 있죠? 얘가 밑에 쪽으로 가야 되는 것 같아. 굵은 전선 때문에 이게 지금 좀 빡세가지고 이렇게 놔뒀습니다. 일단은. 자, 여기를 이제 여기를 계속 캐줄게요. 이쪽을. 자, 이쪽을 캐줍시다. 그리고 석탄이 이제 몇 개입니까? 7.9톤. 요거 다 캐면 한 10톤 정도 될 것 같아요. 전력 됐고, 여기도 됐고. 일단 산소가 좀 나니까 여기 일단 돌릴 수는 있겠다. 얘들 일단 이렇게 산소 여기로 전부 다 집중해서 돌려줍시다. 와, 빡세네 이거. 그리고 여기 슬라임 짜는 것도 돌려줘야 되는데 이거 왜 안 돌아가지? 아, 돌아가고는 있네요. 돌리고는 있네 애들이. 여기도 됐고, 슬라임도 지금 돌리고. 슬라임 이제 없니? 우리?
슬라임도 얼마 없구나. 녹조도 짜줘야죠. 계속 짜주고 슬라임도 가지고. 예, 유적 이거 생긴 거예요 새로. 자, 이쪽에 있는 석탄도 다 캐주면 사실 좋을 것 같은데. 여기도 일단 아무튼 여기를 싹 날려야 돼. 이 왼쪽을. 그래야지 우리가 편해. 자, 이거 한번 돌려주고요. 아, 이거 수리돼 있네. 자동 수리 비활성화 해주고 이제. 자, 자, 어쨌든 우리 여길 파야 됩니다. 여길 파야 요 밑을 내려가죠. 이제 녹조도 얻어주고 석탄도 얻어주고. 석탄은 이제 그렇게 많이 안 돌아가서 여기 쓰는 거랑 여기 조금 쓰는 거랑 저기 쓰는 게 단데, 여기도 이제 석탄 우리 걸로 이제 자체 전력으로 가면 되겠다. 여기도 얘 일단 꺼줬지. 얘도 꺼져 있지. 석탄 여기 전기가 얘가 이쪽으로 쓰고 얘가 이쪽으로 쓰고, 요 위쪽에 하나 더 놓을까? 이 위쪽에 하나 더 가자. 위쪽으로 배터리 좀 더 가자. 자, 전기. 수소요? 수소는 나중에 따로. 자, 수소 어차피 여기 수소는 지금 없애주고 있고. 얘네 왜 전기 안 돼? 아, 이거 켜요 일단. 됐다. 수소 일단 가지고. 자, 전기. 과부하 PR 걸리네. 아이 참. 아, 얘도 돌리면 안 되는데 그러면. 여기 얼마 써 전기? 120, 120, 120, 120, 800, 200, 40, 360, 360, 600. 얘가 얘네까지 딱 돌릴 수 있는데 이거 잠깐 일단 끊어봐요. 자, 끊어주면 될 것 같아. 여기 끊어주고 수소 다 없애주면 이제 다시 가자. 아, 이게 안되네. 전기를 수동 발전기. 자, 그리고 마사지 잠깐 끄라고요. 전기 좀 이어봐. 일단 잠깐 요렇게 좀 돌려볼게요. 수소도 빼주고. 요것도 지금 할 게 엄청 많네. 원유 발전기 일단 열심히 돌죠. 얘를 잠깐 꺼줄까? 얘 꺼주면 이제 전기 좀 남을 텐데. 자, 일단 얘는 잠깐 꺼줄게요. 얘는 잠깐 비활성화 해줍니다. 자, 얘도 전기 먹는 아마라. 얘도 마사지 하나 꺼주고. 자, 요거 좀 돌려봐 일단. 여기 좀 돌리게. 자, 여기도 지금 방 다시 가야 돼. 새로 가야 돼. 이 수소 쪽 방도 새로 가야 되고. 됐나 이러면? 이거 켜줘야지. 얘들아, 이거 켜줘봐. 켜주고. 됐다. 됐어요. 이러면 이거 돌 겁니다. 자, 여기도 이제 수소를 일단 돌려주고, 여기 전기도 가지고 저쪽 전기 해주고, 여기는 계속 돌고 있고. 자, 지금 이제 없는 게 석탄이 16톤, 녹조가 이제 1000밖에 없죠? 녹조를 이제 가야 돼요. 여기 까면 됩니다. 여기 까주면은 녹조 없어지니까 여기 녹조 좀 가지고, 여기는 좀 이따가 나중에 정리해주자. 여기 여기 진짜 정신없다. 언제 다 정리하냐. 여기를 싹 다 정리해야 되는데 여기 점액표균도 많아가지고. 자, 일단 우선순위를 6순위로 해서 여기부터 팝시다. 여기부터 차례대로 파서 아래로 내려가죠. 미관도 많이 떨어지고. 일단 자는 데는 지금 온도가 많이 차가워졌다. 여기 잠깐만. 아, 여기 산소가 없는 거구나. 온도는 괜찮고 산소가 없죠. 산소는 일단 호흡은 가능하니까. 얘도 산소가 이제 없구나. 여기도 이제 산소를 가져야겠네. 여기 전기도 이제 이따가 가져야겠다. 이거 활성화해줘요 일단. 여긴 전기 많이 안 쓰죠? 가스펌프. 요거 이제 가스펌프 꺼주고요. 자, 이거
꺼주고 가스 펌프 얘만 좀 켜주고 여기는 거의 전기 안 써요. 됐어. 그럼 이제 실질적으로 전기 쓰는 건 다 여기서 쓴다는 소린데 여기서 쓰는 거고 여기도 전기 쓰긴 쓰는데 전기 쓰는 양이 많지가 않네요. 요런 거 막 안마 의자 그리고 전해조 몇 개가 달아서 여기도 전기를 안 쓰네 사실상. 전기를 다 저쪽으로 연결해줘야겠다 저걸로. 네, 자체 전원으로 가지고 자 일단 전선을 좀 끊어주겠습니다. 자 전선 쓸데없는 것들 일단 정리를 좀 해주고요. 자 여기 일단 여기부터 좀 가보자. 요거부터 우선순위를 여기 7로 해서 요거부터 가겠습니다. 자 전기 계속 정리해줘야 돼요. 여기 일단 이쪽은 개판이야. 지금 개판이야. 전기를 얘가 위쪽 그 얘를 여기 있는 거를 요 위에 집 그리고 요 아랫집은 요걸로 요 밑에 거 여기로 해주고 얘가 요 밑에 쪽 요쪽 지역 맡아주고 얘가 얘랑 뭐 다른 거 하나 더 나가지고 요 밑에 쪽으로 갑시다 이제. 자